내 룸메랑 나랑 푸름에 같이 사는데 내 룸메 발전기인가? 방 너머로 야동 소리가 밤마다 너무 들려가지고 여양은 막 그렇게 친한 것도 아닌데 어떻게 말하면 좋을까? 야동이 아닐 수도 있는 거잖아. 암튼 밤마다 너무 신경 쓰여가지고 헤드셋 좀 쓰라고 말을 해야 하나? 아니면 뭐 보냐고 하면서 방을 열어봐야 하나? 좋은 거 보냐고 같이 보자고 해봐. 방음이 잘 안 되는 것 같다고 뒷팀해보는 건 어때? 고민이면 최대한 빠르게 얘기하고 오해든 진짜든 푸는 게 나은 것 같아.